여러분, 아침에 일어나자마자 쏟아지는 기침 그냥 대수롭지 않게 넘기고 계신가요? 하지만 이 반복되는 아침 기침이 사실은 폐가 보내는 위험 신호일 수 있습니다. 단순히 환절기 감기겠지 하고 무심코 지나쳤다가 갑자기 호흡 곤란으로 응급실에 실려가는 분들이 실제로 적지 않습니다. 특히 가을철, 기온이 떨어지고 공기가 차갑고 건조해질 때, 그리고 미세먼지까지 심해지는 계절에 반복되는 기침은 천식, 만성 폐쇄성 폐질환 COPD, 심지어 폐암의 초기 전조 증상일 수도 있습니다. 오늘 이 영상을 끝까지 보신다면 아침 기침이 왜 반복되는지, 어떤 경우에 바로 병원을 가야 하는지, 그리고 집에서 지금 당장 할 수 있는 관리법까지 알게 되실 겁니다. 여러분의 폐 건강을 지키는데 아주 중요한 시간이 될 테니 꼭 집중해서 들어주세요. 1. 왜 아침에 기침이 심할까? 기침은 우리 몸이 폐와 기도를 보호하기 위해 보내는 방어 신호입니다. 밤새 누워서 자는 동안 기관지에 가래나 점액이 쌓입니다. 아침에 일어나면서 몸이 활동을 시작하면 이 점액을 배출하기 위해 기침이 터져 나오는 거죠. 문제는 이 기침이 매일 반복되고 점점 심해진다는 데 있습니다. 특히 60대 이상 어르신이라면 단순한 생활 습관이 아니라 호흡기 질환의 신호일 가능성이 높습니다. 2. 가을철 아침 기침을 부르는 대표 질환 3가지. 1. 천식. 천식은 기관지가 예민해져서 좁아지고 숨길이 막히는 질환입니다. 특히 새벽이나 아침에 기침과 호흡곤란이 심하게 나타납니다. 밤에는 괜찮았는데 아침마다 기침이 심하다면 천식을 의심해봐야 합니다. 이 만성 폐쇄성 폐질환 COPD는 주로 흡연자나 오랜 기간 먼지, 대기오염에 노출된 분들에게 잘 생깁니다. 가래가 많고 숨이 차고 특히 아침 기침이 심합니다. 국내 65세 이상 어르신 중 10명 중 1명꼴로 앓고 있을 정도로 흔한데, 대부분은 나이 들어서 그렇겠지 하고 방치하는 경우가 많습니다. 3. 폐암. 무섭지만 꼭 말씀드려야 할 부분입니다. 특히 아침마다 기침하면서 피가 섞여 나오거나 기침이 3주 이상 지속된다면 반드시 병원에 가야 합니다. 폐암은 초기에 증상이 거의 없어 기침을 유일한 신호로 보내는 경우가 많기 때문입니다. 3. 어떤 기침은 병원에 꼭 가야 할까? 다음과 같은 기침이 있다면 무조건 병원을 방문하세요. 3주 이상 기침이 계속된다. 아침에 특히 심하다. 기침할 때 피가 섞여 나온다. 숨이 차고 호흡곤란이 동반된다. 체중이 갑자기 줄거나 극심한 피로감이 있다. 이런 경우는 단순한 계절성 기침이 아니라 심각한 폐 질환의 신호일 수 있습니다. 4. 가을철 아침 기침, 생활 속 관리법. 병원 진료가 가장 중요하지만 평소 생활 습관을 바꾸는 것만으로도 큰 도움을 받을 수 있습니다. 물을 자주 마시기. 기관지 점막이 건조하면 더 자극을 받아 기침이 심해집니다. 아침에 일어나자마자 미지근한 물 한 컵으로 기관지를 적셔주세요. 실내 습도 유지하기. 가을철 건조한 공기가 기관지를 자극합니다. 가습기를 사용하거나 젖은 수건을 걸어두는 것도 좋은 방법입니다. 따뜻한 차 마시기. 생강차, 대추차 같은 따뜻한 차는 기관지의 긴장을 풀어주고 가래 배출을 도와줍니다. 외출 시 마스크 착용. 가을은 미세먼지가 심한 계절이기도 합니다. 외출 시 반드시 KF94 이상의 마스크를 착용해주세요. 금연. 말씀드리지 않아도 아시겠지만 흡연은 모든 폐 질환의 가장 큰 원인입니다. 혹시라도 아직 담배를 피우고 계시다면 오늘이 바로 끊어야 할 날입니다. 5. 결론. 아침마다 반복되는 기침은 단순한 습관이 아닙니다. 여러분의 폐가, 몸이 생명을 지키기 위해 보내는 경고 신호입니다. 특히 가을철은 공기가 차고 건조하며 미세먼지가 심해져 폐 건강에 가장 위험한 계절입니다. 오늘 알려드린 전조 증상과 관리법을 꼭 기억하시고 증상이 심하다면 주저하지 말고 병원을 찾으시길 바랍니다. 여러분, 기침을 무심코 넘기지 마세요. 그 작은 신호가 내 몸을 살리는 가장 큰 단서가 될 수 있습니다. 오늘 영상이 도움이 되셨다면 좋아요와 구독 눌러주시고 주변 분들과 꼭 공유해주세요.
특히 같은 또래 부모님이나 지인분들께 알려주시면 소중한 생명을 지키는데 큰 도움이 될 수 있습니다. 여러분의 건강한 100세 인생, 저희 인생 100세 채널이 함께하겠습니다. 시청해주셔서 감사합니다.